안녕하십니까, 최영상입니다. 오늘 여러분께 소개해 드릴 내용은 XT150 커넥터 작업입니다. 그런데 일반적인 인두기를 이용한 작업이 아니라 토치를 이용한 빠른 커넥터 작업이 되겠습니다. 일단 먼저 준비물부터 소개시켜 드리겠습니다. 일단 토치가 하나 필요하고요. 그리고 납땜 지그, 그리고 니퍼, 그리고 라디오 벤치, 전선을 따줄 스트리퍼, 그리고 실리콘 전선, 규격은 12AWG 짜리고요. 그리고 XT150 커넥터, 하우징과 골든 커넥터. 골든 커넥터는 각각 암수 2개씩 준비해 주시면 됩니다. 먼저 작업에 들어가기에 앞서 잠깐 XT150에 대한 커넥터 연결 구조를 설명드리겠습니다. 지금 이것은 작업이 완료되어 있는 XT150 배터리입니다. XT150 배터리 쪽에 커넥터 연결은 지금 동영상을 보시는 바와 같습니다. 자, 검은색은 조금 두껍고 붉은색 하우징보다 조금 더 깁니다. 그리고 안쪽을 자세히 보시면 보이시나요? 안쪽을 자세히 보시면 순놈으로 되어 있습니다. 그리고 붉은색 쪽은 하우징이 조금 짧고 얇으며 안쪽은 암놈으로 되어 있습니다. 이게 XT150 배터리 측 연결 구조입니다. 이와 반대로 연결되는 변속기 혹은 충전 케이블 쪽은 정반대의 모양을 가지고 있습니다. 그러면 어떻게 되어 있을까요? 검은색 얇고 짧은 하우징의 암놈, 붉은색 두껍고 긴 하우징의 순놈, 이렇게 한 쌍이 연결되면 되겠습니다. 자, 그러면 지금부터 XT150 충전 케이블을 만들면서 실제로 어떻게 토치를 이용해서 작업하는지 보여드리겠습니다. 먼저 충전 케이블을 만들 때는 굳이나 선에 하우징을 넣어 둘 필요는 없습니다. 하지만 배터리 쪽을 만든다라고 하면 케이블을 반드시 하우징을 케이블에 이렇게 넣어 두어야 합니다. 왜냐하면 나중에 커넥터를 이렇게 연결하고 나서 끼울 수가 없기 때문이죠. 반드시 순서상으로는 이걸 먼저 케이블에 넣어 두어야 합니다. 하지만 지금은 충전 케이블을 만드는 것이므로 미리 넣어 둘 필요는 없습니다. 스트리퍼를 이용해서 약 0.5cm나 0.3cm 정도를 이렇게 벗겨줍니다. 붉은색까지 준비를 해주시고요. 검은색에 암놈이 들어간다고 했으니 암놈을 먼저 납땜 지그에 얹고 검은색 케이블을 준비해 줍니다. 그리고 토치를 이용해서
핀을 가열해 줍니다. 그리고 납이 녹았을 때 선을 삽입해서 선이 일직선이 되도록 커넥터 안에 삽입해 줍니다. 그리고 커넥터에 있는 납이 충분히 선에 붙고 냉각이 되어 납이 굳을 수 있도록 해줍니다. 자, 지금 만지면 뜨겁습니다. 조금 한쪽으로 두고 식혀두기로 하죠. 그리고 다음은 붉은색 쪽에 들어갈 순놈 커넥터를 납땜지그에 넣고 작업을 똑같이 진행합니다. 여기서 납을 얼마나 녹여야 되느냐에 대한 궁금증이 생길 수 있는데요. 너무 가득 채우실 필요는 없고요. 납이 한 3분의 2 정도 차오를 때까지 작업을 해주시면 됩니다. 그리고 또 하나, 과연 케이블 쪽에는 그러면 납 작업을 미리 해줘야 하느냐에 대한 질문이 있을 수 있는데요. 이렇게 토치로 작업할 경우에는, 그리고 XT150 같이 골드 커넥터가 좀 넓은 경우에는 굳이나 납 작업을 해둘 필요는 없습니다. 물론 해두면 좋습니다. 하지만 굳이 반드시 필요한 것은 아니다. 왜냐하면 납이 충분히 녹아서, 토치의 열로 충분히 녹아서 케이블에 잘 스며듭니다. 그래서 냉납이 될 가능성도 그렇게 많지 않고요. 잘 떨어지지도 않기 때문에 굳이나 추가적으로 인두기를 가지고 케이블에 납을 먹여줄 필요는 없습니다. 물론 해두면 좋죠. 해두면 좋지만 그렇게까지 하실 필요는 없다라는 얘기고요. 자, 작업이 끝났으면 이제 두 개를 이렇게 만들었고요. 자, 다음은 이 커넥터를 검은색부터 연결을 해 보도록 하겠습니다. 이게 충전 케이블이기 때문에 한쪽에 이렇게 비어 있죠. 뒤쪽으로 삽입을 해 주셔야 되고요. 앞으로 끼우셔도 되는데, 앞으로 끼우면 사실 굉장한 힘이 필요하기 때문에 이게 쉽사리 안으로 집어넣기가 쉽지 않습니다. 그래서 뒤쪽으로 이렇게 삽입을 하게 되고요. 다음은 검은색 앞넘핀에 순넘핀을 하나 이렇게 끼웁니다. 그리고 바이스를 잡고 밀어넣으면 되는데 손가락 아프죠? 그래서 이럴 때 필요한 게 이런 형태로 되어 있는 딱깍 소리 들리셨나요? 그러면 완료가 된 겁니다. 자,
넣으시고 붉은색 쪽도 안으로 넣으시고 이번엔 반대로 앞놈 커넥터를 집어넣고 자, 딱딱 소리가 나면 끝났습니다. 이제 여기에 바나나 커넥터 작업을 해주게 되는데 그거는 다음번에 바나나 커넥터 다시 잭 작업하면서 찾아뵙도록 하겠습니다. 그러면 다음 시간에 다시 만나겠습니다.